พักตึง ตึง ตึง กำภูกระดึงเขตเมืองเลย ยังจำละคำที่ไผเอ่ย ว่าบ่เคยสิคิดลืมแฟน ยกมือขึ้นบายบาย ตอนที่อ้ายสิกลับขอนแก่น ยังคิดถึงแต่หน้าแฟน ไอ้หนุ่มขอนแก่น ผวาผวัง ลมพัดต้อง ใบตองบ้านอ้ายไหวสั่น คล้ายเหมือนแจ่มจันทร์ มาทวงคำมั่นว่าสิลืมความหลัง สิลืมน้องได้จั่งใด ฮู้บ่หัวใจอ้ายเป็นบ้าคลั่ง หนาวกายอ้ายพอประทัง แต่หนาวรอยช้ำมันหนาวหัวใจ เดี๋ยวก่อนบักลาภ เสียงดนตรีมาจากหน้าฮ้านเฮาบ่แม่นบ่ ผมกะบ่ฮู้กันครับพ่อครูครับ เดี๋ยวผมขอตัวนะครับ อ้ายสิไปไส เจ้าบ่ได้ยินบ่ เสียงอีหยังมันดังอยู่หน้าฮ้านหม่ำ สงสัยซุมนั่นมันสิกล้าขัดคำสั่งอ้ายอีกแล้ว โอ้ กะซ่างเขาเป็นหยังเนาะ เขาสิเล่นหยังให้เขาเฮ็ดไปตั๊วเนาะ บ่ได้ เป็นตายร้ายดีจั่งใด มื้อนี้มันก็ต้องตายกันไปข้างหนึ่ง ยังคิดละถึงอยู่ลำลำ บ่เคยใจดำสิไปจากสาว ถ้าอ้ายละเก็บเงินสักคราว สิไปหมั้นสาว เอา เอา เป็นอีหยังบักลาภ เฮ้ย ลุกลี้ลุกลนเพราะปานเห็นผีนะมึงนี่ หุ้ยน้า เห็นผียังดีกว่านี้เลยน้า เฮ้ย เอาละค่ะ ยากอ้าย และที่จบไปนะคะ เป็นโชว์เล็กๆ น้อยๆ จากคณะหม่ำแม่สมจิต ถ้าใครชอบถูกใจนะคะ ขอให้ทุกท่านนะคะ เชิญอุดหนุนหม่ำของเราด้วยนะคะ ทางนี้ได้เลยค่ะ เชิญครับ เชิญครับ สี่อันเหรอครับ สี่อันนะคะ ขอบคุณนะคะทุกคน โอเคจ้า โอเค ได้เลยจ้า ได้ทุกคนแน่นอนค่ะ ได้ค่ะ จ้า จ้า ได้เลยนะคะ พี่ท่านนี้ 100 นะคะ หนึ่งอันนะคะ สามอันนะคะ ได้เลยค่ะ ใจเย็นๆ นะคะคุณพี่ขา อุ๊ย คุณพี่คนนี้เจ็บมากสุดๆ ไปเลยค่ะ อุดหนุน อีก กูเพิ่งกลับมาอีก เป็นหยังคือต้องมาห้ามอ้ายนำ บ่เห็นบ่ว่าซุมนั้นมันกล้าขัดคำสั่งอ้าย เห็น เป็นหยังสิบ่เห็น แล้วก็เห็นว่าหม่ำมันขายดี ดี ดี แต่ว่า โอ๊ย ตั้งแต่เปิดร้านขายหม่ำมานี่ เจ้าเคยเห็นหม่ำขายดีจั่งซี้บ่ ฮะ แต่มัน นางตุ่นนั่น มันก็แค่บอกว่ามันเป็นซาวหม่ำแม่สมจิต มาเล่นตอบแทนลูกค้าซื่อๆ บ่ได้เอาคณะอีสานบันเทิงสงฆ์บันเทิงศิลป์หยังของอ้ายมาเล่นจักหน่อยเลย แต่อ้ายออกกฎไว้แล้วว่า ห้ามผู้ใดในนี้เล่นดนตรีเด็ดขาด กฎนั่น มันตั้งได้มันก็ยกเลิกได้เด้อ้าย หมู่เฮาต้องการเงินเด้ตอนนี้ เด็กน้อยมันก็ฮู้ว่าเฮาต้องการเงินมาใช้หนี้ เฮาก็ปล่อยให้มันเล่น ปล่อยให้มันขายตามสไตล์ของมัน แล้วบ่ได้เงินมาหลายๆ บ่ดีกว่าบ่อ้าย ฮะ ก็เจ้าเรื่องมากอีหลีเด้อเจ้านี่ เฮ้ย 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 ไปสั่งเจ้า เฮ้ย สานตะกร้อเขาก็เอาไว้ขัดกัน คนเรากอดกันทุกวันแขนต้องสอดกันจริงมะ เสียงปี่ปักษ์ใต้โปงลางอีสานบ้านนา บรรเลงร่วมวงเมื่อไหร่อดฟ้อนบ่ได้เลยนะ ต่างกันถ้าเราไม่ตั้งใจสนใจที่